키보드의 옷이라고 할 수 있는 알록달록 다양한 키캡, 어디서 무엇을 사야 하냐고요? 우선 하이엔드급 GMK를 비롯한 EPBT, 해머웍스, DMK, MW, PBT 펜스 등 다양한 하이엔드급 키캡은 스웨그키, 지오녹스, KLC, 몬스타기어 등에서 그룹바이 혹은 인스탁 형태로 판매 중입니다. 얇고 심플한 각인과 코지한 색감으로 특히 여성분들께 인기가 많은 하이엔드 키캡 오스메, 실제 세라믹을 구워 만든 도자기 키캡 세라키, 이 둘은 공식 홈페이지를 통해 해외 직구로 구입이 가능합니다. 하이엔드급 아래의 다양한 금액대의 키캡은 알리익스프레스에서 편하게 구입이 가능합니다. 참고로 알리에서 하이엔드 브랜드 이름으로 파는 키캡들은 대부분 컬러웨이만 가져온 카피 제품일 확률이 크니 참고해주세요. 빠르게 배송받고 친절하고 확실한 AS가 필요하신 분들은 네이버에 키캡을 검색하시면 다양한 국내 스토어를 확인하실 수 있습니다. 독자적인 디자인의 키캡을 파는 시이닷을 비롯하여 헤브론, SPM, 홈포키, 몬스타기어 등 다양한 국내 스토어가 있습니다. 자세하고 더 다양한 내용을 말씀드리기엔 1분이 너무